तो जे नहक आज आम आलोचना कर सीओ टीपिर विषय सी ओ टीपी सीओ टीपी हल एट ट्रेडिंग प्लेटफॉर्म। तो ये प्लान तो काम कैने के अपनार सीओ टीपी नम्बर वन जॉइनिंग हल फ्री जॉइनिंग फ्री किंतु जॉइनिंग हल आपनर आईडी हो गल आपुनी यात ओनली $10 पर स्टार्ट करी अप टू अनलिमिटेड लेके अनलिमिटेड की डॉलर याते इन्वेस्ट करिबो पारे आपुनी इन्वेस्ट करा जिमाने इन्वेस्ट करे हे इन्वेस्टमेंटर ऊपर डेली अपनार प्रॉफिट आहिबो डेली अप टू 3.5% इट होल अपनार इन्वेस्टमेंट किंतु अपनी काम करिबो लागिबो डेली 2 घंटार मुरे मुरे आपने की करे बोलेगी बो एटा ट्रेड लगा बोलेगी बो एटू हबो आपनार काम दिनत 10टा बा 12टा इमान ट्रेड हबो तार बिनिमयत आपनी इखिनी इनकम पाबो डेलीर। तो एटा होल सेल्फ इनकम जदि आपनी धरक $100 इन्वेस्टमेंट करे तेने हले डेली $3 धरि लक डेली $3 किंतु एटू आको नेक्स्ट दिना हन जुग होई $103 हबो एने के जाय जे आपनार प्रॉफिटर डेली जदि आपनी $100 दे ट्रेड करे तेने हले आपनार इन 6 मंथ 6 महार भितरत आपनार ए $100 टू मोटा मोटी आपनार 50 लाख आखे पाखे आपनार इनकम टू हबो इंडियन आईएनआर आईएनआर आई एन आर एटू हल आई एन आर कैसू मात्र $100 दी। तो एटू हल सेल्फ इनकम एने के डेली जिमान बेनिफिट हम सीट आको नेक्स्ट दिना ट्रेड हम तार पिछत मानने जिये बेनिफिट हम एने के जो करे एने के आपुना 6 माह इमान हम पारे इतने क्वेश्चन आज मैं मैं सबसक्राइबर फालर पर क्वेश्चन करम मैं प्रथम $100 डिपोजिट कर डिपोजिट कर पिछत मैं कि पार डे माने 3% कमिशन पाम 3% मिनिमम है मैं ट्रेडिंग टू लगाबो लागिबो लगवार पिसत मोर पार डे बोनस आइबो 3% तेतिया होले एदिन किमान होबो $100 $3 पिस दिना खन $103 उपर ट्रेडिंग होबो है है हेखिनि आपुनि हेखिनि उलाय लबो पारे कथा नाय किंतु जिमान बेसी अमाउंट होबो हिमान बेसी आपनार बेनिफिट होबो हे कारणे अनेकवा बारी बारी गय थाकिबो। एटो हल सेल्फ इनकम আপুনি কিমান লগাব তার উপরে উপর ডিপেন্ড করিব আপনি কিমান ইনকাম করিব। এটা হক টিম ইনকাম ইয়াতে আছে টিম ইনকাম কি ইয়াতে আপনার 3 লেভেল ইনকাম দিছে আপ টু 3 লেভেল দিছে ফার্স্ট লেভেল আপনার আপোনাৰ যে ডাউনলাইন থাকিব তেওঁলোকে যিমান ইনকাম কৰিব ফাৰ্ষ্ট লেভেলত তেওঁৰ ইনকামৰ 15% আপুনি পাব ডেইলি 15% ছেকেণ্ড লেভেলত যিমান থাকিব তেওঁলোকে যি ইনকাম কৰিব তাৰ 10% পাব ডেইলি থাৰ্ড লেভেলত যিমান থাকিব তেওঁলোকে যিমান পাব তাৰ 5% ডেইলি পাব এ হ'ল 3 লেভেলৰ প্লান। তাৰমানে এইখিনিতে এটা কুৱেশ্যন আহিল মোৰ চাপোজ ধৰক মই $100 ইনভেষ্ট কৰিছোঁ $100 ইনভেষ্ট কৰি মোৰ $3 মোৰ প্ৰফিট হ'ল এই $3ৰ 15% $3ৰ 15% ঠিক আছে অনলি যিটো প্ৰফিট হ'ব প্ৰফিটৰ 3% আপোনালোকে প্ৰফিটৰ যদি 3% হ'ব 3% প্ৰফিট যিটো তাৰ পৰা আপোনালোকে টিম যিটো আপজাক স্পন্সৰ কৰিব তাৰ পৰা আপোনালোকে প্ৰফিটৰ পৰা 15% ঠিক আছে ক্লিয়াৰ
তো এই হল আমার সিওটিপির হরু একটা প্ল্যান। আর এই সিওটিপির আজি সিওটিপি চলি আছে 2019 পৰা 2019 পৰা সাকসেসফুলি রান করে আছে বিশ্বর প্রায়বিলাক দেখতে। তো কোম্পানিটোর উপর কোনো সন্দেহ নাই যে মরিব, কিয়নো এই কোম্পানি আপনার ফ্লোরিডাত অলরেডি রেজিস্ট্রেশন করা আছে গভর্নমেন্টের লগত। তো আরো একটা কথা হল, এই কোম্পানি বেনিফিট দি আছে কোরপর। ধরি লক আজি মই ধরিলো একটা বাইন্যান্স, বাইন্যান্সত আমি কারেন্সি কিনিছো, ধরি লক একটা কারেন্সির দাম 100 টাকা আছে, কিন্তু সেই কারেন্সিটো হব পারে ওজিরেক্সত আপনার 102 টাকা থাকিব পারে। তো বাইন্যান্সত যেতে আমি 100 টাকা দিয়ে কিনিছো, এআই আর্টিফিশিয়াল ইন্টেলিজেন্সর দ্বারা এই সেই প্ল্যাটফর্মটোয় কি করে ও সিওটিপিএ দেখায় যে আপনার আপনি যে কিনিলে 100 ডলারত আপনার এই মালটো ওজিরেক্সত 102 ডলার আছে, আপনি কি করিব লাগে খালি সেল করিব লাগে, লগে লগে এইখানে করার লগে লগে আপনার 2 ডলার বেনিফিট হয়ে গেল। তো বিশ্বর ভিতর যান এক্সচেঞ্জ আছে, একটা এক্সচেঞ্জত কিনা হয় আর একটা এক্সচেঞ্জত লগে লগে বিক্রি হয়ে যায়, তারপর যে বেনিফিটটা ওলাই সেই বেনিফিটখিনিহে আমাক দিয়া হয়। ইয়াত কোম্পানি এক্সট্রা করে কোনো ইনকাম নিদিয়ে, যার কারণে আজিলৈ আজি 3 বছর হল, 3 বছরের পর রানিং চলি আছে সিস্টেম। তো আমি যি দেখা পাইছো ইয়ার যে যদি এনেকে চলি আছে তেনহলে কোম্পানিটো নিজের পকেটের পর নিদিয়ে, তো আগতো এনেকে লাইফ টাইম চলি থাকিব বলে আমি ভাবো। সেই কারণে প্ল্যানটো মানে স্টার্ট করা হল। সো থ্যাংক ইউ, এইখানে প্ল্যান আসিল।